พี่น้อง ตอนนี้คลิปของดอกเหมยหมอลำซิ่งสดิ้งบ่มีไผท่อกำลังเป็นไวรัลในโลกโซเชียล ผู้ใดก็พากันเบิ่งแล้วแตกโคบๆ พี่น้องเอ้ย แล้วใส่ชุดทหารเลียนแบบอันแม่ญิงผู้ใส่ชุดทหารอยู่ต่างประเทศนั่นแหม อยู่ต่างประเทศมันมีแม่ญิงผู้หนึ่งใส่ชุดทหาร หน้าอกใหญ่ๆ เฮ็ดดากแอกๆ ย่างเอ็ดเอ็นเอ็ดเอ็น ใส่เกิบส้นย่องอยู่ แต่ว่าส้นย่องเข็มเด้ ส้นย่องเป็นส้นตึกนั่นแหม แล้วก็ย่างเอ็ดเอ็นเอ็ดเอ็น ไปให้กำลังใจทหาร ไปแจกเงินทหาร พะนะว่านั่นน่ะ เขาเจ้าว่าบ่แม่นธรรมดาเด้ แม่ญิงผู้นี้เป็นสาวสวย เป็นเมียทหาร เป็นเมียระดับผู้พันพุ้นน่ะ แถมเป็น CEO ขายครีม เป็นเศรษฐีเมืองนั่น ว่าซั่นเถาะไป ไปแจกเงินทหาร ให้กำลังใจทหาร แต่ดอกเหมยว่าแจก 16 บาท แจกส่ำนี้มึงสิไปแจกหาสแต็กหยัง ซั่นดอกเหมยว่า ดอกเหมยก็เลยใส่ชุดทหาร ใส่เกิบอันส้นย่อง ส้นย่องคือหมอลำซิ่งนั่นแหม สีดำ ส้นย่องอันปลายเข็มนั่นแหม แล้วก็ย่างหน้าอกใหญ่ๆ แล้วกันก้นแอกๆ ย่างเอ็ดเอ็นเอ็ดเอ็นเอ็ดเอ็นไปก็สวัสดีไปยิ้มไปแล้วก็ร้องเพลงนักรบนิรนามเนาะ พงไพรเขาท่องไปทุกเขตคาม นักรบนิรนามแห่งสยามเมืองยิ้ม หลับกลางดิน กินก็ไม่ค่อยอิ่ม เมื่อหน้าเปื้อนสนิมดินปืนและความตุย คนพากันเบิ่งแล้วแตกโคบโคบ 11 ล้านวิวพี่น้องเอ๋ย ย้อนว่าไปเลียนแบบเขา 11 ล้านวิวพี่น้อง ดังไปฮอดต่างประเทศ อีนายอยู่ต่างประเทศเห็นบัดเนี่ย พากันไลฟ์สดคู่กันกับผัวเพิ่น ผัวเพิ่นก็นั่งอยู่ข้างๆ แล้วตอดเงามับๆ เมียเว้าหยังก็ตอดเงามับๆ เมียก็เว้าแล้วก็ บอกว่าฉันน่ะบ่แม่นหมอลำซิ่ง ฉันใส่เกิบนี่ฉันบ่แม่นหมอลำซิ่ง ฉันบ่แม่นหมอลำซิ่ง ว่าซั่นว่า แล้วก็ว่าเป็นหยังมาเลียนแบบฉันจังซั่นจังซี่ แล้วก็เว้าไป โอ้ย เว้าหลายเติบ คือสิสูนหลายเติบแล้วพี่น้องเอ๋ย บัดนี้ดอกเหมยเห็นเขามาไลฟ์สดว่าเจ้าของมันบ่ล่ะ แล้วก็ไปหาซื้อชุดมาทันที มื้อนี้สิไปประตูน้ำ ไพร่พลเตรียมตัวสิไลฟ์สด ไพร่พลทั้งหลายเตรียมตัวสิไลฟ์สด พะนะว่านั่นน่ะ พอแต่ลาวเว้าส่ำนั้นล่ะพี่น้องเอ๋ย บัดลาวไลฟ์สด คนแห่มาเบิ่งลาวหลายหลาย แตกโคบโคบ มาให้กำลังใจแม่ทัพดอกเหมย แม่ทัพดอกเหมย ออกศึกกูสิกู้ชาติเอง พะนะว่านั่นน่ะ มันเป็นหยังกะดอกกะเดี้ย ก็เกิบส้นย่องนี่น่ะ เขาว่าเป็นหมอลำซิ่งละเครียดซั้นติ ว่าเป็นหมอลำซิ่งละเครียดซั้นติ เอ้ย เกิบส้นย่องนั่นนี่คือเกิบบ้านกูบ่ ฉันว่านั่นน่ะ บ้านตูเป็นเกิบส้นแหลมส้นเข็มเด้อ อันนั้นส้นตึกกูใส่แต่ 50 ปีที่แล้วพุ้น โอ้ย อยากเป็นหมอลำซิ่ง กูร้องกะร้อง ลาวสอนความเป็น พี่น้องเอ๋ย ลาวแบบเว้าหยังแต่จากหัว แต่งองค์ทรงเครื่อง ข้อยก็ว่าแม่นคือกันเอาโลด ดอกเหมยจะมาแต่งตัวคือเขาแท้ ใส่เสื้อสีขาวๆ ใส่สร้อยหยังกะสีเหลี่ยม รวยแต่มึงอะติ มีแต่มึงอะติ เป็นลูกพ่อนั่น เป็นลูกแพ่นี่ กูกะลูกมีพ่อมีแม่คือกันเด้อ ฉันว่านั่นน่ะ สร้อยอันนี้กูก็มี อันนี้ก็มี แล้วก็ว่าไปพี่น้องเอ๋ย ชุดกะจัดเต็มคือกันเบิด บ่คือแต่ดอกเหมย คือฮอดผัว บักไม้ มึงไปลักมีเมียอยู่พุ้นแต่ทางใด ฉันว่าน่ะ อย่าเด้อ อย่าให้กูฮู้เด้อ มึงไปลักมีเมียอยู่ทางพุ้น หันมาด่าผัวพี่น้อง เว้าเป็นตาอยากหัว อยากหัว ทางบ้านเขากะเชียร์บ้านเขาเด้ มีอีนายอันหนึ่งมาเอากะคุคอกหัวลาวลงโถส้วม อันเฮ็ดคลิปคอก อันเอากะคุตบหัวลาวลงโถส้วมแหม ลาวก็เลยสูน ฝากไปถึงไพร่พลมึงนำเด้อ เอากะคุนี่ตีหัวกู หัวกู หัวกู เจ็บหัวจน เจ็บหัวเบิด พะนะว่านั่นน่ะ อันยอกกูลงโถส้วม กูแค้นขี้เกียจตาย มีแต่แนวบักพริก กูเผ็ดเกียจตาย ลาวเว้าเป็นตาอยากหัว อยากหัวพี่น้องเอ๋ย คนแห่ลาวเบิ่งแตกโคบๆ ช่วงนี้คลิปทหาร คลิปอีหยังกำลังมาแรง โดยเฉพาะคลิปของดอกเหมย บ่มีแต่ช่องดอกเหมยดอก ช่องอื่นๆ ก็พากันเฮ็ดหลาย แต่ว่าคลิปช่องดอกเหมยนี่ล่ะ มาแรงพี่น้องเอ๋ย โอ้ย ลาวโต้ตอบอย่างตาย มาอีกแม่ มึงสิมาแบบใด มึงมาอีกแม่ กูบ่เคยเถียงแพ้คนเด้อ มื้อใดกูเถียงแพ้คน กูไข้โลด พ่อกูบ่เคยสอนให้กูแพ้คนซั้นนะ สู้อย่างตายดอกเหมย มื้อต่อมาใส่ชุดเสื้อลายสก๊อต มายืนร้องเพลงหรืออะไรทำไมบุ ดอกเหมยก็เลยถ่ายรูป เอารูปนั้นลงแล้วบอกว่า ไพร่พลทั้งหลาย ผู้ใดมีชุดนี่บอกพิกัดมา ว่าซั่นว่า ลาวไปฮอดประตูน้ำ ขนมาสี่ห้าชุด พี่น้องเอ๋ย แต่งองค์ทรงเครื่องคือเขาเบิด สร้อยแหวนแสนสิงห์ สายคอสายแขน บ่ใส่แต่สายแขน ใส่ฮอดก้องขานำ พี่น้อง บ่ใส่แต่ก้องแขน ป๊าด แน่นอนเด้อ แม่ทัพดอกเหมย ผู้พันดอกเหมย ลาวว่า ผู้ใดบ่กู้ชาติ กูสิกู้เอง ปาดโธ่ อย่ามาเล่นกับตูเด้อ ซั่นว่านั่นน่ะ บ้านตูหลายกว่าบ้านสูพุ้นเด้อ เออ ไพร่พลตูหลายกว่าไพร่พลตูสูเด้อ ซั่นว่า คนเบิ่งลาวหลายอีหลี พี่น้อง แตกโคบโคบ กำลังมาแรง ผู้พันดอกเหมย แม่ทัพดอกเหมย ซุมเจ้าเข้าไปเบิ่งเด้อ มีแต่อันม่วนๆ จากเสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ